హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజు నేను చూపించే రెసిపీ బ్రౌన్ బ్రెడ్తో చేసిన గులాబ్ జామున్. చాలా టేస్టీగా, చాలా సింపుల్గా చేసుకోవచ్చండి. ఇప్పుడు దీని తయారు విధానం చూద్దాం. ముందుగా పాకం ప్రిపేర్ చేసుకోవాలి. స్టవ్ వెలిగించి ఒక గిన్నె పెట్టుకొని దాంట్లో ఒక కప్పు షుగర్ వేయాలి. వేసి ఒక గ్లాస్ వాటర్ పోసుకొని పాకం పెట్టుకోవాలి. షుగర్ కరిగి తీగ పాకం వచ్చేంత వరకు దీన్ని మరగపెట్టుకోవాలి. ఆ పాకం రెడీ అయ్యేలోపు బ్రౌన్ బ్రెడ్ తీసుకున్నాను. ఒక 4 స్లైసెస్ తీసుకున్నాను. తీసుకొని ఈ ఎడ్జెస్ని తీసేయాలి. ఎందుకంటే కొంచెం ఇవి హార్డ్ గట్టిగా ఉంటాయి. ఇవి మనం దేనికన్నా స్నాక్ ఐటమ్ చేసుకున్నప్పుడు ఇది బ్రెడ్ క్రమ్స్ లా చేసుకొని యూజ్ చేసుకోవచ్చు పాడేయకుండా. ఇప్పుడు ఈ బ్రెడ్ని చిన్న చిన్నగా పీసులా చేసుకోవాలి. అలా కాకపోయినా కానీ మిక్సీలో వేసుకొని అయినా పొడి చేసుకోవచ్చు. ఇవన్నీ ఒక బౌల్లోకి తీసుకోవాలి. ఈ విధంగా బౌల్లోకి తీసుకున్న తర్వాత ఇవి పాలని కాచి చల్లార్చిన పాలు. ఇవి కొద్ది కొద్దిగా స్పూన్తో పోసుకుంటూ మెత్తగా కలుపుకోవాలి. ఒకటేసారి ఎక్కువగా పోసుకుంటే మెత్తగా అయిపోతుంది. కొద్ది కొద్దిగా పోసుకుంటూ చపాతి ముద్దలాగా చేసుకోవాలి. ఈ విధంగా కలుపుకోవాలి. మనకి చేతికి అంటుకోకుండా అంతవరకు కలుపుకుంటూ ఉండాలి. ఇప్పుడు చిన్న చిన్న ఉంటల్లాగా తీసుకొని ఇలా నున్నగా బాగా చేసుకోవాలి. అప్పుడే మనకి గులాబ్ జామున్ పగలకుండా బాగా వస్తుంది. చూడండి, ఈ విధంగా నున్నగా రావాలి. ఈ విధంగా అన్ని చేసి పెట్టుకోవాలి. ఇలా మరుగుతున్న దాంట్లోనే ఒక 1/2 టీ స్పూన్ ఇలాచి పౌడర్ వేసుకోవాలి. వేసుకొని కలుపుకొని పాకం తీగ పాకం రావాలి. ఇంకా కొద్దిసేపు మరగాలి. కొంచెం స్టిక్కీగా ఉన్నప్పుడు స్టవ్ ఆఫ్ చేసుకుని పక్కన పెట్టుకోవాలి. ఆ పాకం పక్కన పెట్టిన తర్వాత ఇంకొక బాండీ పెట్టుకొని డీప్ ఫ్రై సరిపడగా ఆయిల్ పోసుకోవాలి. నూనెని మరీ హైలో పెట్టుకొని ఫ్రై చేసుకోకూడదు. గులాబ్ జాములని మీడియం ఫ్లేమ్లోనే పెట్టుకొని ఫ్రై చేసుకోవాలి. హైలో పెట్టుకొని చేసుకుంటే లోపల పచ్చిగా ఉండి సరిగా ఉడకదనమాట. ఇది కొంచెం జాగ్రత్తగా చూసి చేసుకోవాల్సి ఉంటుంది. చూడండి, ఈ విధంగా నూనె కాగిన తర్వాత ఒక్కొక్కటిగా అన్ని వేసుకోవాలి. వేసుకొని గడ్డతో కాకుండా ఇలా ప్యాన్ ఇలా తిప్పుతూ ఉంటే అన్నీ ఒకటే కలర్లో ఫ్రై అవుతుంది. ఇంకా కొద్ది కలర్ రావాలి. ఈ పైన ఇలాగా దోశ వేస్తున్నట్టు ఇలా తిప్పండి. ఆ బాల్స్ అన్ని రౌండ్గా తిరిగి అన్నీ ఒకటే కలర్ బాగా వస్తాయి. ఇప్పుడు బ్రౌన్ కలర్ వచ్చేస్తాయి. స్టవ్ ఆఫ్ చేసుకొని ఈ పాకం చేసి పెట్టుకున్నాం కదా, ఈ వేడివేడిగా ఉన్నప్పుడే ఈ పాకంలో వేసేసుకోండి. పాకం అంతా బాగా పీల్చుకుంటుంది. ఇలా వేసిన తర్వాత
ఇలా మూత పెట్టి 1 అవర్ వరకు అలాగే ఉంచేయండి. చూడండి, 1 గంట తర్వాత ఇలా మనకి డబుల్ అవుతాయి అన్నమాట. చూడండి ఎంత సాఫ్ట్గా జ్యూసీగా ఎలా ఉందో. బౌల్లోకి సర్వ్ చేసిన తర్వాత దీనిపైన కొద్దిగా జ్యూస్ వేసుకోవాలి. ఈ జ్యూస్ మిగిలింది అనుకోండి, మీరు ఇది ఫ్రిడ్జ్లో పెట్టుకుంటే 1 మంత్ వరకు స్టోర్ చేసుకోవచ్చు. అలాగే మనము టీ కానీ కాఫీ కానీ చేసినప్పుడు ఈ జ్యూస్ని మనం వాడుకోవచ్చు. ఈ పాకాన్ని చూడండి. ఎంతో రుచికరంగా ఉండే బ్రౌన్ బ్రెడ్ గులాబ్ జామున్ రెడీ. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.